한다라고? PPP도 좀 어렵죠. 뭐, 엔지니어링 레 주 크래프팅 주주 크래프팅 레 럭셔만 같은 소 호배적 빅잔이야. 플러스 2. 에에에. 에헤이, 왜 이렇게 카톤? 이게 음식이 당연히 좋아 보여. 에, 있는다고 딱 들어오는 좋아. 김이시 라미. 4 hour 뭐 김이인? What the fuck? 으흠. 무사 퇴근, 예. 일단 한불 데려들어라, 여기. All the missing Christmas present. 예, 여기 나간 친 돌미. 뭐, 안 찾아냈구나. 햄이 에스 바디쉼, 엔다 장어 뭐, 엔다 들어가. 무조건 불 바디쉼, 엔 들어가. 한 번이 간 대형아. 이건 동백한테 매치 50% 데미지 잘 나온지 엄레이로 무시해. 아이 챙겨 잠깐. 어, 이 컴퍼니도 그 디릿 빅터니 얘기죠. 아까는 뭔가를 막 허시암 좀 아, 썩. 디디히 엄마 저 디스코드에 나 홈을 다 들어. 그 이거 이게 다 띵. 하고 비시네이 돈이 되는 거죠. 노멀 비스. 발라 아시안 솔다 이렇게 포가로 빡리 라고 밑에 있는 거죠. 네 엘레멘 할 달뻔. 동해 저우주이 동해 가 그래도 어려워. 저우주이 그린쉿. 어, 간 what the fuck 폴더 하가네 너 그래 잘라. 간 리페이스 진짜. 간 흥은 아이복 진짜. 비엘의 사초 맨. 루트 세임 하니네.
Blackface Entry Drew One Nigga Face Beware.在这么天冷吃了一天就回这样差了我这啊那楼为啥把他的送皮啊那老弟说说没难看随便男友们都挣了再带谁说给你了Beware 嗯我在市场跟内衣内容吗不了不了 Stay 啊啊啊是不是你的名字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 哇等下侬跑去楼了谁也爱去楼来来来你过来哈扑杀了，就这了。Beware！ 他别挨了，扑杀个哪都不行了。快点扑杀个你，好。阿米，哎哎哎，哦，哈哈。
真个，俺都真个去吃早饭呢。我塞岗子。我的兴趣。Beware. Stay, stay. 我那天跟东边跟你，嘿嘿 ，Microsoft Time。我暂时不落地么？แล้วฝากไว้ขันมาออตีโดนแล้วไอ้ที่แรกเก็บพวกก็หนีตัวเองก็ใช่วันนี้ขันก็เจ๊จริงก็ใช่สมัยดูเวมคงยอมLife is short, you should take more chances. Man, sana kan, mana lah fakar recording kan, enak ni kan, jadi dia tidak berdua, rentang cawang baran, kan TV ni baru nak TikTok kan.Ya, mah. Yang gue pengen mau.你老五，有了你老五，有了你老五，做哪行？做哪行？你做，开始玩去。This is my room. This is my room. 啊哈，你是跟贝贝连的吗？我没打算明白那道，你记住。30 minutes.Wo ist denn das halt mal lang? Ah, das hätte ich hier was auch, oder? Meine... CD dann so, ne?
Armee. Sao ta trên cái tiền đậu thấp. À, càng trang, ăn cái liền càng trang mà. À, cho nó mày nó trang thôi nha. Đó, khả năng chân bia, cho nó là, không biết nó thỉnh hình lắm nhiều. Để bên mô tả bóng cái phone đi. Everything have a price. Weapon pa ni keng hi an lo na ve ni hi tu na re jon. Lo na ze. Gets phrase. Tiro. Bộ à hen. Hello ta ze. Cần thiết chép ạ, cái máy này cần thiết chép ạ. Principal à lên thế. Tôi mà. Cái này chẳng rồi mình phải. Nếu mà bảo quản lên bề à. Bộ sao thế cái máy. Bộ sao để phi thông máy. À, bộ tôi gần như sẽ làm sống thế khăn. Ờ, tự tự cả. Đây, đi biếm hoa luôn. Cái sản sản nói đâu, chứ bị tóc bị la chuyện mấy. Cần cần sao bỏng mô GPS. Hay. À, mình thì phút của giờ thì nó mới chắc tính. Start doing it, huh? Blackface are trapped on the scene. Purple. Purple. Stick and AoE in top me. Rất là ngắn thỏa. Đồng môn bên môn này chứ. Stack. Tick tick to all to all fair to my number I need see her fight Robert how money be
Und die Inka Polo Amerika, also Monster Amerika, Koi, na doch mal, jetzt halt. So ein Schlingelut und die Inka. Green. Old Heavy, aber nicht mehr. Hey, der Boy, du sollst einen eigenen Hotel. An der, an der Hotel. Und schon. Weiß, der Dicken, der sollen wir die Fuß an. Hallo, sagen, sagen. In wo ist der Fight, hey, wo ist der State Up, nicht so? Gut, der State Up, dann nicht mehr. Und hey, um 1000. Eine Woche haben wir den Job weit. Denke ja, sag ich. Ah, dann nochmal ein Dock, let's go. Und sie müssen laufen, ha. Level an, boah, so, boah. Wird jetzt klar, dann nehmen wir mal. Thôi thế, thôi thế. Beware.
beware. Ist ja gar nicht, ha? Nur zu. Sagen wir, die haben nämlich 80% der Mist zu der Erde. Sieh, okay. Release sie nochmal. Kann man schon etwas bedanken, so. Der wird bedankt, der wird bedankt, kommt hier. Verstanden. Ah, das hier lange, ja. Genau. Wir haben mal sehr da und super ihn zu tun, muss ich sagen. Do not hear me. Mama, what told me, Mama? What are you like? 15 minutes, oh, I'll let we start done. Interesting, huh? Sehr verpfeifern. Le Tepp bei mir. Wurf mir die. Beware. Then we open the mist, the best one. The best was here without all that. Open, I don't expect to be any. Oh, I'm skin percent of 2 dollars. Five.
Biel. Beware. Poi. Das ist die Folge, ich hier mal. Ich habe das hier drin. Oh, gut. Ja, und da können wir nicht tauen, ja. Ey, 60 Runde, 60! Das Climb, hm? So, da, der. Ich habe gerade einen Hack da mit, ja. Ich habe schon die Schütze gelagert, glaube ich, oder nicht? Còn giống hơn ấy thì sẽ có hỏa ra. Ja. Was denn hier? So mal in die... Wo? Oh, oh, mal, mal. Bist du nicht, ja? Warrior, bist du nicht, Warrior, bist du. Wo? Ah, da taucht aber auch. Dann bist du in Taucher, boah. Mates zu an hin, genau. Spiner Job. Spiner Job. Aber mit Nivelle ganz hier, ich hatte mit Nivelle und so, ey, mit Kavelle und so, dann stoppen wir rein, wippen wir wieder. Gib. Ma pula so kan om natur kha kai reta ka mo red mili go si pong ailo wait minute wa bo so kan be pandan dali he che si hone dore be to spontan na mo ngsen.
xí ngay xí xí cho xí xí ngay bạn thôi bọt cá ấy chụp lắm mà cho anh bọt cá anh đâu hết xem mà ó tóc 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 bạn thì bao thế đó ไล่ทีละหนึ่งต่อครับเดียวมาไล่ยันจังโจตาโอ้นี่กลุ่มทีละหนึ่งต่อครับเดียวนี่กลุ่มทีละนี่กลุ่มเนี่ยต่อ6 minutes กันที่มันแล้ว6 minutes siom to kan stal juga kalau ada tu itu apa kan stal ah esok mana bos juga kan lah ada lah tu nak cek ni start kali ni dapat tak tu ni stop John. So yeah, how we put cut tip with her? Been a candy is a tiger. Was it lock? Lock out, don't we? I parted to Rome to her. I saw my love dinked there, chess card in the triple tag. I need to hold shot on the flask. Flask of Yomlova. You don't do. Không có đáng buồn nên spawn đi đâu chú fix chú khó khăn gì ạ Not safe anh mong ái lâu, thấy ái lâu Anh tư tí chú em bỏ hết lâu Not safe tí mà nè Ồ, mì tắm tắc hiện tư nếch sao bà mì hợp bộ hiện Reset mà lâu gặp mà safe nàn anh mong á Được rồi, lâu cầu đến thế đắng đấy hả? I got a force face a castle on it, huh? I had a castle out here, and it took that. Burning tendons are a big step, hey, don't it?
Halterin. Kyosorop is now BOE item in there. War Master khoi ne tomi theo update mili damage of War Master Black Hole in there. Lâu mấy thế. Có lắm hồi lâu khu dạng nghề Dark Moon Flare. Dead Met 7 Improvements mô. À. Thế mô. Nó mà xả biết mô thế. Cảm ơn đôi chân. Khu nè phản ai. À. It should spawn every 3 hours from midnight. No, it should work. Ah, did that clap? I am the... Ah, BB Pinky or something. It should spawn... It should spawn every 3 hours from midnight. ก็ไม่ค่ะกิลต์มีฮันเดอร์ระเบิดที่ท็อปครับตัวไหนนี่มีช็อคเทอร์ปะขันไม่เอาเลยมั้งใครเหลือใช่ไหมเขาจะว่าตัวนั้นเซิร์ฟเวอร์สตาร์ทที่เขามีตัวของงูข้าวล้อมอะไรโรนี่เก่งชินจูยันเอลเลน What Something's wrong with my computerRonin Genshin, he told me. Fix it! Ron, we have an IT guy now, call him. We do? Yeah. Okay, and there were a story. I don't know. What's up? I will have an IT detail. My computer has a virus. Information phone. What happened? Well, I was busy working quite hard, actually, and then it just froze, and it's got a virus. Oh, it's unlikely it's a virus. Have you tried turning it off and on again?Mate, I'm the manager of a tech store. I think I know when my computer has a virus. So. Oh, nice. Ah, Anun. Oh, the fish there, mate. You know, they're doing a heat in a cosplay version, eh? Which version had a cosplay version? Let me. I am red. My sock is also. I am purple. I got a knock, let me hunt. Nilo. Where's the lap? Oh, you're more. Please, I'm not. Hey, Papa, I'm not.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  I'm ก็เราตัวมันมันก็เราชุ่มชื้นอ่ะอันนี้แหละจะบินดิสคอร์ดแบบนั้นเอาใช่ไหมอ่ะดิสคอร์ดก็จะเกี่ยวมากับช่วงได้ชุ่มชื้นอ่ะถึงทำมาคนชิมโดนอ่ะก็ติดข้องรอหนิจุ๊บกวนโดนอ่ะเฮ้ยเดี๋ยวเจ้าผม the fixes above have been applied to the products and are now live in the yes chaos orb sorb chaos orb sorb of the low let's goLet's go, let's go. Suma? Susu. Nghe, sa, ka, ka mau mau over lo. Kau sabo? Mau lo mau. Oh. Kau sab, mau mau lo, kau kalau leh oh. P seven, ada hasil mau mau leh jauh tu. Ni tahu oh, masih kepai. Ah, cah tahu, kau. Oh, jangan kau leh, encer dah, spy nak jumpa, jumpa.
สักแต่ไม่เช่นกันมูเอมไอ้ชี้อ่ะดาดาดาเทลตัวตุนเขาจะนอนทีเวไม่มีกระสือตัวหันไล่ชินตัวไอ้ชี้แล้วไม่ชักมูเอมสักแต่สักแต่ขมูเอมไม่ชี้ทุกโลกเลยนะสองพันเมียงไอ้ชี้ด่าเฉยเฉยใช่ไหมสักแต่ที่อมูเอมอีเวตัดมาโรเตนตอนวีพีสองหีสองก็เนี่ยครับตอนเรียนสักเตะเบกก็เนี่ยตัวเอ็มเลยเบกก็เล่นในเราเนี่ยเดินสูงมาถ้าคนนี้ว่าเออสูงสุดจ้าเบกสูงว่าสองสามโอ้ตัวอันสูงไปแล้วล่ะเนี่ยจนสูงมากจนดิสการ์ดหุ่นหักแล้วมอเอฟเอลเบกขั้นเลยดีหรอกเอลาร์เขาไหมอืมมาทั้งสองคนเลยทั้งสองคนLR ก็โดนแล้วตัวเองบอสไงตีแม็ก LR รันเบย์ต้องเจ๋ไหมไอส์พี่หักการ์ดรันเบย์แล้ว in out เลยซึ่งสามลูกสามันจิงเกตกันเลยเหรอลูกสามันจิงเกตกันเลยก็สามันตกก็สามันตกไงมันไอ้จิงเกตไงเลยโดนสกัลค่ะ no แบกเลยหรอมันดีชนก็ได้นะแค่นั้นปฏิเสธเอ็มฮาร์ดอินสกอลสไปน์เอเชียบล็อกท้องฟ้าอ๋อฮะบัตรนั้นชอบปุ๊บปุ๊บไปมั้งเดี๋ยวสู้สุดเตะฮีมาช่วยมาช่วยแล้วกันมันนะโอ้รู้ซูนเปลี่ยนวะมันตีไอ้ทีมไม่เชื่อกันเลยอ่ะไปดีอินฟลัสก็ไอ้ทีมไม่เชื่อเนี่ยเวทเท่าไหร่การเล่นเวชมเชื่อมเลยสิอ๋อจะ2 hours ไม่เตะเท่าไหร่นะลองกลับหรอกอ่ะเชสฟาร์มอะไรแล้วฮอสันนี่โซเอฟเอลไออันน้องเวทเท่าไหร่ไหมผมเท่าไหร่ชุ่มตกชุ่มตกสักสามเฮียเรดิโอช่ะไอเรสคอนส์ขาตกมั้ยสู้สุดเตะนะบ่าวมันป่วยจ้าแต่ถ้าเกิดมีอะไรอื่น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 เซปามีอ่ะมีแต่บางเอามีแต่บางตัวอันครับไปไม่ตักยังไงอ่ะทีเป็นน้องกันป่ะโอเคไลฟ์สปอร์ตโฟลว์กิจูเกนต์ต้องโฟลว์มาก็เอเลเบย์ต้องอารมณ์รู้แล้วมี Let's go ไปที่เราไม่ใครต้องคลาสต้องสมัยว่าเกินนะฟอกให้คุยอมก็เราเลยล็อกสมมติล็อกแต่ว่าไปสมมติต้องCannot be sufficient. You need any additional cost. Why you go? This task basis for discriminate. Notice the rule. Talk to someone. Who are you? Talk to someone. Hello. Notice the rule. Rosie May. EST go. You guys are not chill. You guys are. Hello. I'm not long. Ask you to join. Hmm. Is it hot? Hot? Maybe they will. Go.กีบไบเดอร์ตกไปเลยก็เสียให้ก็บอมปะตีกีบไบเดอร์บอมปะตีโน้วงกลมอ่ะตอนเต้นเก่งอ่ะมีฟอลล์แต่มีฟอลล์ได้แล้วสักแต่แหมนี่แหละตรงนี้DS ซูนัวแมมไอ้คุณมารู้ไลฟ์เซ็ตแล้วดิคำมูฟเวียนมาไนส์มูฟวิ่งไงมูฟวิ่งไงไอ้ลูกนี่เลยไงนี่ระเทยไงไปดิไปดิ sorry summoning soft core แกจะมาแค่เอ็งมาจ้าจะหมูน้ำตีเดี๋ยวจ้างกันไหนสิ milf แล้ว milf เต้นไปแล้วสิมั้ยเต้นเดียนโอ้ประเทศว่ะ
Nepop, I don't know. Smoke your ass, man. That's my money. First can you don't know him? Lightning. Lightning. Man, spawn lah, man. Maybe. You solo. Eka ka addict. Cie cie nanun ar. Ano ti Tommy eh? What for eh? Hmm. Can you say yang lau purple? Biar. Apolong kan dia wah. Tarwa. Eh lah ice cream ka lak sak ka kartum to ka. Ah tak kan ni Apollo ni an law na zuma. First phase ready. Ni. 3 2 1 ni tut. CTG. Kan kit dengan Yi Xuan. 85 ni tau. Oh, Kati. Gay pakat ka. Ye, ni pa warap la tau mi lens na de. Tu bi blas tau. Ni so to teo. 80K가 히든 말아요. 세워서 시더링. 맞나? 맞나 봐. 스택. 안네. 아무야. 안네. 아, 스택가 따르떠라 와. 아, 따르떠 위글로. 하게, 보스 다운로드. 니야? 나 티비로. Rest no boss down all eh. Load them to low. Yeah. Nah. Apa yang saya? Delta. MS kan belum. Kalau dari kaki anda nih, mah. Oh, dari kan dia. Oh, nih mah. Faka. Ya. Shoulder. Why main tak doh? Kamu mana? Shoulder. Kamu mana? Okay je. Faka tu dah. ก็ดูนะฮะในหลอดตัวนี้แต่ฟีดิ้งไลท์ก็ล่ะสมมติเราก็ฟังก็จะตันตัวในหลอดเทียร์ไอ้สเตตติ้งส่งไอ้หลอดแข่งจุ่มเลยใช่ไหมไอ้หลอดจุ่มดีเพียสตบเทียร์ฟังก็ฟังก็ที่ส่วนนี้เองแล้วว่าอันไหนดอกอันสังโดนนะก็ว่าสไปน์นะจังเลวตายละก็เวทเอาจบเลวตายเสียอันไหนไงหลอดอ๋อการเลยจบเลยไม่ต้องหรอกอันจบเลยอันจบไม่ก็แล้วไง
不过呢样单卡多定玩热琴咗啦，人 DPS 实发咗咗啦。先 flash 一两年，那没没得。我那不个卡死咯，一般般的。然后，然后这个看什么路米，看米，然后准备了哈。我一两对零头错了点哪米？跟一，跟一两，一两米不不同那个样子。嗯。哎，喂，打 mix， 跟准备当砸金沙。乱舔了，双截了。嗯。乱舔了，好些。来啥子啊？我难听的。啥的呀？不了。不对。啥地方脏了 ？M 倒了屁嘞！掉下来。你也是真我们老地脏呢。一列发，一列的，一列发嘛。好嘞，走过。是吧？看你准备哪？快点嘛哈！哪里了？你飞不脱的呢？俺这是叫什么？嗯。什么？嗯。找找他，这边把头边的话喂了，那个了，喂了吧？不会开开没？我隔壁个还拜那个佛罗斯，一百米的佛罗斯，一百，好，哈哈哈哈哈，啥子？嗯？Design alama doremi mi. Hmm. Pairing lah pasu doremi. Hmm. Pairing tak. Eh, yang lain kan, tuh ha, siam siam mi mi ha. Ah. Apa ni leh tuh? Ini leh weh. Ah, apa pipi weh ha si leh ha. Kami tar, kami ay tar kah kedua. Ya pipi weh ha siam siam mi mo. Ah.อ่ะปีปุ๋ยดันดันจินเวลาหล่นสวยค่ะถ้ามีเอาอวยเวลจันจินค่ะอวยเวจีเนี่ยมาเนี่ยอวยฮะติดฟักก็อวยอวยจริงๆโอฟิลเวดไหมอ่ะไม่ฟิลเวดวันกูวันนั้นลูกมาในเราในเรากันจันปุ้ยต้อนเรามาแล้วไงทำไมชั่วเฮ้ยนี่แต่แม็กซ์ดีเฮ้ยเดนอีฟรอสต์ดีแกนี่อันฟันอมรีตีไม่ไม่ใช่หรอที่ฮัลป๊อปป๊อปอะไรนั่นหรอวันนี้ที่นั่นนี่น่าเป็นตัวนี่ดูจุดที่เอซีฮันที่นั่น就多么多么说做生意啦，那那一些大几大米，对对对，哎呦，我们都得。12 care on DPS 嘛，那没那么。BG 吗 ？BG 那那得没你。哦，连了波龙控 line 啊，我 Holding Blast 也没了。เร่งวันขั้นทีนะโมอันหัวขั้นดุยแต่ปริศขั้นนั้นมันเละเป็นเลยอ่ะเข้มตักตัวเลยนะจ๊ะอืมเป็นอ่ะอืมดิขั้นเราสวยสูงบีเจเลยตุ้มไปแล้วเนี่ยเออเออถ้ามาเต้นแล้วมีกันปริเมตตากันหมู่จุ่มค่ะอืมผ่านคอยนัดตักเดินออกBeam Hunter, Beam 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 Hunter,เดดวิงมงว้าวพี่ใช่ไหมติลแต่ไหนเนาะอย่างที่ติลแต่เดดวิงเดดกันเบกันเบตาตลอดเดดเต้นแค่แล้วตัวนั้นขันขันไม่ลองมองตาเฮ้ยโอ้เฮ้ยเดดวิงเดดวิงขันไม่เลยหลังง่ายเลยไม่เ
싹들도 맨 라발 엄대 드윈. 이제 갈도 괜히 갈도 안 갔네야. 이 봉사라. 아니, 디피들이 안 와. 리뷰민. 뭐? DBM 15 14 13 12 11 9 8 9 10 go 링이 Tại tiếp khá đi biếm khá rin là tỏ lộ của nha. Sao mà đang ăn thế khá? Đi biếm mà ạc tiếp dân là ạc tiếp rơi rơi lên. Sao mà đang ăn thế khá? Thích mà bè. Thì thì gây. Vì sao gây chắc. Vì sao thì lệ mẹ ạc tiếp dân là ạc tiếp dân. Anh xôn nào tỏ lộ mổ cái tên lộ nên xôn nào chuyển thấu nha. Faktum ba mena? Katlip man lang. Luten. Sakte lang han lo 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 Vince. Mày đâu mày đón mày? Nghe. Ừ. Lô. Lô. Tăng thầy. Ừ. Tăng hẳn nghỉ chân. Phía tiết sức sáng tạo. Ừ. Dông rây lưu tụi gọi mà sao chứ. Ít bật tình đạt chút nãy râu. Rẽ này lâu mì à. Nói cả khả rực thả rực em. Không phải ế mày. Anh lại sợ không nghe. Ừ. มันค่อยแต่เกมมีส่วนที่เซลวางนี่ก็ค่อยจ้ะเฮ้ยเนี่ยมีส่วนสิเห็นปะไอ้สองใจมั่วมาฟังนี่ก็ตัวตระปรุจิกสวยจุกเนาะเตรียมเลยอ่ะron te pon na kum lam chu sa kai mang ve to ngati ha ten di ten du pha ma kum mi na mo kum mi dia lo ani mo ni ko ma asoi wotet no a azi khin dps po Mu kemurai rap. Alekan. Iya. DPS nak pang. Kau tu loot ban. Pang. Di tarin kai fura. Ini ni ah ti. Ah, teh itu. Teh itu. Ok, hiện đó tắm léo mày. Tao cũng về thấu tiền. Quá. Why? Why? Sắc tê hoa. Mông bà. Sức chăng thế này khai lấy bởi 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 Amut chan po hi inge mo ni pa ni na anin pon na tinge amut thau thin asas tat a
อ่าสักใจเตียงให้ซื้อหนีกับเราเล่นเราสิไม่เกมผมไปหรอกมาฮะอ่าสักใจจุ๋มฮะสเต็กดึงกันจ่อแล้วก็เลยโดนนักครบหน่อยมอสเต็กเออให้ขันสเต็กดึงกันในเราแหละตลาดมาหมุนล้อหมุนล้อดาวน์แหละตลาดจีเขาจะรูดแต่น่ารูดแต่ฟังกันเนี่ยนั่นที่โลยอ่ะที่โลที่โลที่โลโอเคเฮ้ยฮะเขาตัวดีเบียมกับดีเบียมมาติดโลกันเนี่ยฮะนินจะพูดฮันเกย์แท้มาใช่ใช่อันนี้จะพูดนินจะพูดนี่ตลอดเป็น DPS คนจะไม่ตัวนินจะพูดฮันจะพูดข้ากันอมบีลีเทโลมีเทโลมีเทตรอเออ DPS ปอดฮะโอ้คันโอ้คันเฮเล่เฮเล่เฮเล่ไปปกคริติกันบิลแฟมต้องใจจัดต้องใจจัดต้องใจจัดเออโอเอสมุดต้องมาต้องใจจัดต้องใจจัดเนี่ยสักแต่กูอิงลิฟที่ภาคแกมตัวฮันภาคหรือว่าการิงเร่งอ่ะก็ภาคไปเราที่นะมากก็ภาคที่จะตรงฉุกก็ภาคเราที่นะขโมยขโมยมาสักสองแต่ฮีโร่สักตัวเนี่ยเรามาจุ่มเลยโอ้ยโอ้ยโอ้ยรอลค่ะอินเทนส์เลยซุกมาอินเทนส์เกือบสองเทนค่ะนั่นหลังเราสองตัวแม็กคอลแล้วแม็กสองตัวแคอลสองตัวแค่คัลไล่มวยแม็กเล่สองตัวกันเต้นดักแล้วเฉลียวปุ๊บแล้วติดกุ้งโอ้มันยังไงอะไรหน่วยไหมเด็กประหลาดตั้งตั้งใจแล้วครับแต่เขาดีบนประหลาดตั้งใจแล้วประหลาดตั้งใจแล้วกระเต็นไปด้วยมันเลยมันรูดเด่นค่ะสแค่ไหนกันนะมารอเป็นช่างไหมไอ้คือปรังรับไอ้ตรงมาแล้วเหรออ้าวเต้นเนาะเอ้ฝากอะไรตึงยันติดตอนสุดหลังจบปากกระจังสุดแกก็เป็นโอ้คุณพี่กันหลักลูกสักอะไรก็เป็นลูกไหมครับเฮ้ยสักอะไรก็เป็นโน้ตเลยว่าคนสุดช่องว่าหนาว่านั้นยินดีเกมในสำหรับยี่ยี่เราต้องอีกก้อนไปต่อยมันจะต่อส่วนดีเอสต่อส่วนอัตเตอร์เดย์สโลว์มาตั้งแล้วก่อนเดี๋ยวตัวล็อกเอฟเอลกันกันที่มันไนส์ดิฉันนั่นที่เราที่ชั่วโมงเด็ดตัวกับว่ากันพี่เดินเอฟเอลส์ว่าดีสกันตั้งใจนี่กันติดทำไมฉันไม่เอาแกเรียลาอินอินไปจ้องเรากับเราเลยตอนแต่สแกนดันกันแล้วไทยไม่ไทยเนี่ยไอ้โน่เงี้ยเอเวนทาร์ติดโดนหลับมาลุกเงี้ยโน่ปุ๊บสันกับมังคุดแล้วเอาปวดขาตัวเฟ่ปวดขาขอบมาไปเราจะปวดแล้วจ้ะเล่ากิมเจียนยังไงไอ้หรอมีโน้ตจัดที่หรอโซ่ซูนอยู่นัดเลยมิ้นเออรัวกะเงี้ยโอ้ริโซ่เฮงเกย์ฮิโรตัวรันอันดิสันเซนหมอเออรัวเฟลมไซด์ฮิโรตัวลูดเวดเลยเราดีซีอารันไซฮาร์เซียนเราดิสันเซนฮ่าฮ่าฮ่าไอเดียไอดิฉันจะไอต้องเราดิสักเซมอ่ะเอสเนสพอเทียมเราทำเอสเนสพอกระดูกเนี่ยเดียเราป่าซะไม่เข้าใจป่ามันตอนนี้เชื่อขนาดฟังเทียมอ่ะเราป่าเดี๋ยวเราไปสุดรักเรสโนไปอีมานะหมอได้ตัดเต็มดีเอสอาร์ซอนนั่นเนาะไปต่อin la veluve I don't eat and the hand come mo el sadaka di ver ma
นำอีทอดเหรอเอ้ยเดี๋ยวมันตกคิดคิดอาสักใจบาซากิลมังลามีลามังลามห้องเหลมเนี่ยนะโอ้นักสามห้องเจอร์นักสามเป็นมันที่ที่สักเตะอ๋อน่าจะมาใส่กันละตรงบาร์ซักเจ๊บาร์ซักเจ๊ที่ฮัน DPS สามวันน้ออ๋ออ๋อโอเคบาร์ซักกิมดูงี้อ๋อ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 เกะไรเกะไรให้นารอนจังหรือมันจะเปิดบริษัทหรอIn favor of? Up, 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 up,और मेरी इनकम मैं सारा क्राइटेरिया फुलफिल कर रहा हूं मेरा कुछ का एलआईबी गिवन ईडब्ल्यूएस का मतलब वो बेनिफिट हां भाई बड़ा भाई मैं खा मैं एससीबी पर तब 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 कर तो कर तो वेल बेनिफिट कर तो कर तो सिर्फ जनरल कैटेगरी से मशीन आता हुआ ते कोई बे कोई के अंदर एक क्रीमी लेयर है ओए तुम का लंग नहीं है लोग मैं खास से लेसी ला पावा या वो इन कवर हो सकता है तंग ना जो लल बे तो मत को भाई आउच ओ ए रेस्ट है रेस्ट में और आ मैं ना सीधी मन गया हो सकता है इन से तो मत तक तक मैं आ तंग ना जो इन हम लोग के क्राइटेरिया के बाहर चला है ना तो नहीं तो कर टाउन दो ना ओ दो या टाउन रो का का टिन का तो ब15 plus 6 can each level. And then determine your shape. In game, rate to the low. Then hit Abhyan versus Union 2000. More are ready to correct. Okay, and 6 tomale, keep a kino key. Jagun key party. Don't you make any? I can't come out. Don't you make any? Got down tail. I哎呀，我这条路。到了嘞，上台，司机走。啊，错了，我的。上台，到了。29。哎。29。รู้ว่าถ้าเราดูรอถ้าเราป้าชอบถ้าเราถ้าเราอินเทงอีลาเฮดเลยเฮนซีเดมเดี๋ยวพอเฮดจะกระดูแรงอ่ะซูมาสอรี่อ่ะเฮนซีเฮนซีก็เราเองเราที่อ่ะยี่ร้องตีหลังไม่กล้าเช็ดชอบผมตัวจุเอาอาชิลเอ็นเจสักเลยก็ได้หนูเอ็ดเอ็ดกระดูเลี้ยวอาชุมาโรลโทรละอีจักชวนเฮนส์มินเป็นอะไรเฮนส์ก็กินโตการโรลเทโตชีเลยว่ากินไม่เหล่าชวนที่เทมแล้วตั้งต้องเราต้องกันขันแล้วโรลโจ้เราอินกระเชียตัวเรียนสองต่ออ่าสตีนสองกูคิดแกเยอะตุ่นก้าพบกูเสร็จเราแล้วพบแล้วโอ้ one เต็งเขาอมเท้าช่วงไงอ๋อไม่รู้บัฟสักเวลาต้องกลัวมุดใช่ไหมล่ะก็กับบัฟต่อไอ้พวกกับบัฟต่อโอ้ยลุกๆว่ะใช่ไหมเนี่ยครับเอ็นบออาร์ติชุดตัวตัดดูมีครับไอ้ข้าก็เคยสู้ข้าก็ได้ข้าก็เคยสู้ปุ๊ชิดสอรี่
เดี๋ยวก็ไปรีบมาอ่ะที่ข้างคอยเทียบแต่เห็นตัดเต็มเนี่ยเราก็ได้แต่มีตัดเต็มเราก็ได้ตกวิวหรือไม่รอบแรกอ่ะโตเวลที่หนูแพ้ที่หัน Fairy Grip ที่ซ่อนอยู่ล้อมเนี่ยสะสมมาอ๋อ อ๋อทำมีคนฉันเนี่ยฉันนั่นสอสองสิเคนขัดนี่ก็ได้ช่วยผมนี่ที่นี่โอโต้เอตเทนออนอะไรเงาปุ๋ยน่ารู้ปุ๋ยฉันเลยก็เซอร์ไพรส์ปลีล้มต่อปลีค่ะเด็กเจ๊เด็กเจ๊เอฮู้ปะขนาดที่โดนบลัดคู อ่าเท่าเจ้าหรอเท่าเชี่ยหรอเนี่ยอีเป็ดเขาคอยชุนซัมติลสุกก็เป็ดก็นี่เหรอเนี่ยก็เป็ดก็นี่เหรอโมนี่บ็อกซี่ไงนุนนัดติดกระตุกเขาเลยอืมใช่ดิสโต้ดิไทม์ที่ใช้นุนอ๋อตอนเพื่อไงเชื่อมอ๋อก็รู้หลักเกี่ยวกับเล็กเตะ อืมอ่ะเป็ดก็สมมุติเรื่อยๆเลยเนี่ยเฮ้ยดูให้ชุกเกอร์เกอร์ที่อะไรมีเนี่ยนะครับเฮ้ยก็ชุดทำไม่ลงก็ถัดเราอันนั้นนะครับอ่ะเป็ดตัวเองอะไรฝากการที่ปิดสักก่อนเนี่ยอ่าดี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 อ
Ich will hier unbedingt. Ein Bass, ja. Okay, tanze, tanze, tanze. Ich hab nicht mehr. Ich hab nicht mehr. Ich kann ja. Okay. Warte. Okay, da war noch mal. Ich kann das nicht mehr. Ich kann das nicht mehr. Hier war mein Grip. Lekin ye hai ki agar aap pakhna chahte ho yahan pe environment mein literally bol raha hu sunwa amar ka sara hai ye amar ki pan Hat nächste Dinge. Ah, ne. Mir soll doch rund bei Inga. Bro, der ist auch racist. Ne, firing. Ah, ก็ก็สมาร์ทเลยโอเคก็รีเน็ตนี่เอาสิครับคือพี่ฮาร์ดลี่เล็กเชสอาร์ทมาร์ทครับโอ้ไม่หรอกว่าสับดิสอาร์ทมาร์ทครับโอเคครับโอเคครับมาซ้อนเฮ้ยมาโอเคมาโอ้มิงลิปโอเคมาโอ้ก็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 อันนู้นนะมึงมาโมเบลเว่ยบอดเลยเฮ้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 
ียงอาศัยอะไรเบียงเนี่ยนั่นแหละป่ะอาศัยแรงมันชินตัวหนึ่งกินอ่ะเอ็มเอสเอ็มโอเบียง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 เราต้องทำอะไรก็ต้องทำเองใช่ไหมสักสเต็กตัวนึงได้ดีห้าสเต็กตัวนึงอันมาละก็อะไรวะกรอบบล็อกนะโอปินะอับบัมดีนี่สเต็กฮอบบัมเอ็บบัมเอ็ดิวันชิลปุ่นอับบัมชั่วตุกอันมาขนาดบัมเลยวะฮอปินอาทิตย์เท่าฟังก็ฮอปคนบลัดทำกับทำโดนเนี่ยโอ้บลัดก็ทำปอบปุ่นเทเจนอันคอยนึกต่อเลยอันสปอร์ตจับต่อลุกตุกไปจริงๆ
Aris na jo bachi long ba Justin bhi badhe nahi hota ye Justin bhi badhe nahi sote the collection net ami hogi iders collect thai daw mai thai ni prank wala to prank le so teng khan ma ngai nam la don amal hi dpu ada yang sok agi dole dua mat ting kan dps malo apa tan pe bla dua mat ting ce suma pop kang pop kang pop pop malo suma pan kam ngan yang suma pan lo mang lizard mang ngai lo birthday ni ngat lo suma bombas fu te me ni o grip to grip ni tomai ngat lo Goodbye to you, my lovely friend. Talk let xiang. Tôi có rất sợ đi thành hiện xiang. Nấm uy uy bốc. Sao muốn đến đó? Quân người nó hành lộ tu. Đi bốc lên này. Alo, bữa trước tôi khai lộ mong lộ. Mà, đi khai lộ bữa trước khai lộ mong mấy đó. 1000 kit lệ, 3000 kit. Anh hiên cái thằng số của nó. À, luôn nó bữa trước thì thằng của nó. Eh, ini betul. Dragon Soul le trup mah hey. Gil cho. Eh, you vote tell ngai roll te, you vote tell roll te. Ang cho ka ka fire mage thawak lau dau in duem ka batia. Kan mo che an non te. Ah, an mo lau an du lau te ha. Adik che. Eh, dai ko soi so ta ton. Ko mai chi ai le ben sang ai le, kan chi. Ko ta dau tu. Mấy chị ai level á? Mấy chị ai level? Ai sắp tới ít cái chôn xuôi rồi. Hả? Ai cực không á? Nè, thứ 7 này tên gì? Số mà mà nha. À là sáng vọc lâu lắm. Sorry, sorry. Nhưng bệnh tuyển hay bây giờ? Ồ, bệnh tộc. Phải là mấy chị mà này đó, tao rất sợ ổng tệ mấy nhớ. Thế yên bệnh tổng mô. Bất khả năng bệnh tộc. Có bệnh tộc, đừng buồn chứ mẹ. Đây, tụi nạ. Yên tỷ lên nó. À, tôi có time to shine hôn nghe sắc tế anh em á. Thế xin nghỉ đều chú. À, bác chú. Đừng nói nhiều lẽ mấy mê chú. Mà sao mấy xin nghỉ ốc rồi. Thế tình nghe. Ý. Nó mắc lâu nhỉ. Mỗi tiền ác mà chết lớn nhỉ, phải lời đi kia. Anh ra đi ốc chú. Lo pull memang. Lah cuma rubah satu dia tak tu sign dah nak mo. Ashred pi lo ah. Tay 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 mo. Ah tay. Tay chap. Tay velet chaps. Ah tay velet zuk. Multi dot lo memang. Tengen multi dot lo. Ồ, sắc tê à. Time to shine. Press switch. Đi switch mà tục, sắc tê. Time to shine mà. Sắc tê à. Ồ, lũng tụi mình mình lâu khiến thì sao? Đi bia xù. Birthday. Birthday. Birthday kinh tỏ. Đi mà lũng tụi mình vừa em. Ờ. Mà hẳn mình lâu khiến à. Lũng tụi mình không lọc. Cái tính tựa tỏa lẽ này thì nè. Thôi mà nụ mà thôi. Sống thế tôi hãy mình xích mẹ đâu được rồi. Ừ. Ừ, nó phích chết rồi nhỉ.
bolt om dua. Enemy bolt bolt bolt. One zero bolt. Sak depan dua mati lah ni. Puk puk kena. Bolt kau. Sak depan heaven nanti. Sak depan dua. Ya ya ya. Kau mesti klik nih DB mana tipu vek mana. Hey hey. Kaya. Ibu tak boleh. Charge. Klik klik. Charge. Tinggal kau itu. Itu apa? Isi itu tuh time. Kata lo. Ah, sakte ron tadi an bol cya. Inge. Eh, hemorrhage. Hemorrhage leh. Sakte time to shine. Come on. Swipe. ชะมันเทราบันเลยสัตว์เนาะมันยังไงมาเนี่ยเรสเตสยังไงอยู่แหมมั้ยคลิกเอ็งปั่นก็จะกันตั้งตอนนี้ให้จูลงกลปอนี่นะสร้างให้ไม่ดีเสีย อันนั้นน่ะพอ39เกตั้งทาร์ดิ36เท่าตลอดเพิ่นบ่ได้ตัวมานี่ซ่านมานี่ซ่านทางให้กันกันกระจุงก็ติ๊กตักจะมาการินายคันกันดาวน์เทยซอกก็ได้อ่ะอะสแกนท็อปดีเพชรคันทาร์ด9เวคันอมตรงต้องเอามาชิวจัดครับไรแล้วอ่ะจ๊อกคําตัวแล้วจะไปปะล่ะรอนแต่ไปเจ็บปะล่ะ Mana sih yang speknya tu? Isap Taiwan sapro sapi nang ngai dan nuam lutuk bukan apa ni? Cepat step telo. Oh, masih tu step telo kan ni? Ah, Tai Tao, apa lo pon masa? Kami kira ni ngai position kau siam ramai tu, kau mau puna hea tu tu. Kau ni macam? Kasih dua step kat la top tu apa lo? Ini abah kan yang juga kat yang nomi lah, kat lami lah. Masih so takkan faham mama, faham lah. Abek step hal teh lah. Anu untuk tam. Yang lalu sih dok. Hemorrhoid pop pop, mai. Ma, abek step. Abek step kah, all teh lah. Top ni tadi tu nampak. Abek step teh ni yang lalu sih. เออโอเทเทเทบุ๊คิงซอมอืมอเบ็กเซปเทนซอมอ่ะอ๋อแล้วกินได้ว่าอันนั้นได้กระพอดอ่ะเสร็จตะไถจนอะไถจนอ่ะเสร็จจ้ะโหอ๋อเสร็จตะไถจนไถอ่ะก็ง่ายคือตบปะนะคอนโซลโหลปอไถลอมรีวอันนวมลึกตกหรือว่าตะปอละปอฮันโตชูเวงเวงเหมือนกัน ว้าตะอะเนี่ยโซลัมนัมเบอร์1เฟซอัมเบอร์1จ็อกอินนะทีเนี่ยโหยอ่ะคอมบิทนี่ลงก็มันเลยเตะอ่ะเตะอ่ะเอวีเอวีจีเอนเนอร์จีค่ากันดูดถอยได้ของค่าเอาไปแล้วอันนวมนี่ตกแคสต์ไปแล้วอันเดอร์ ไหนไหนถ้าต้องมาลองที่อินเฮลป์ก็ตัวบอยสั่งอินมารุ่นของเจ้าบอยเท่าตัวผมเราใครช่วยกัน สักแต่ตัว DPS ตีสามคนนี่เชื่อเราครับไหมมาเซอัดชาร์ทอะไร DPS มาชาร์จมาอัพซัดขนาดนั้นวะกูเล่าในไหนคุณมีที่อัพเบรกเซฟเทปกูด่าล้มเหลวนะอ๋อไอ้หนูเทปเบรกกี่มาจวนไอ้หนูเทปเบรกอัพเบรกเทปเบรกอืม เบดอนใช้ดีกว่าก็โอ้ยแล้วว่าที่สานาหลังใช้ดีกว่าโอ้ยโอ้ยเว็บแล้วเบดอนนี่ค่ะโอ้ยโคตรเราคอมเป็นยังก็เบย์ตัวบล็อก
มาโซ่ยังเบรกสเต็ปถือยังโคลไปไงโอ้ได้เจ๊ชอบโคลนี่ก็โคลสเต็ปขานี่ไนส์อะไรตัวต้นนี่เงี้ยฮะผมเด้อเฮ้ยเราตัวนี้ต้องให้ก็ขัดเขาป่ะบอชิลล์ชิลล์ชิลล์แล้วมันก็ชิลล์ซิงเกิลทาร์เก็ตนี่ครับเอ๊ะมีอะไรก็เทคนิคเลยโอเคน่า75โอเคปุ๊ชลังแล้วปุ๊ชลังแล้ว3 2 1ซิงเกิลทาร์เก็ตเรดี้เนี่ยเทรลไทม์ทูชายน์เทรลไทม์ทูชายน์ก็แต่เห็นแต่ทุกมีบอลในสอร์ยองเลยอ่ะโอ้ยบอลรันเอ็ดดูจ้ะนะโอ้ยเราต้องพบบอลกันไปดิว่าเดี๋ยวในฮันตันน้ำเท้าติดไว้ปีนะแต่สวยสามารถเราสามารถเราผมเออการจบมาสักแต่ CD คอนแล้วนี่มั้งสุดครับ3 2 1 single target ถึงกระทุ้งไปคัดเตี้ยกันอย่างเรามันปากกาเราอัพปุ๊บมันน่ารอนินเฮ้ยอะไรมีที่อะไรมีสักแต่กูดาวน์เองเราแล้วนี่มั้งคือกูดาวน์แต่จุ๊บเฮ้ยเฮ็ดเราสักสวยพันวะอ๋อที่มันยังไงได้อะเรนสตอร์จุ๊บเซนทรีชันอีน่าอาปาไปคุณหน้าเต้นเตียงให้อินหุ้นอะไรท่าโม่ที่เริ่มที่เริ่มไปชิลชิลเดี๋ยวชิลเลยต่อแล้วครับชิลเบียร์ต่อแล้วโดนต่อแอร์ตีราเราเบียร์เราให้มีเพียงนี้ไทยวัลนี่โดนนะเอ้ยก็เหนียวนะกันขัดลางอันนี้ชิลเลยเราก็ไปขัดตัวแล้วหรอกตัวเขาเนี่ยไฟนอลออฟเดอะเฟสมันมีค่ะกันไล่กันแล้วเฮ้ยเยอะๆก็เล็กเดินไปเฮ้ยอพวกขึ้นมาเหลาตัวเล็กแล้วตัวก็เล็กแล้วตัวเล็กบอลเอาช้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 าสตาร์ฟาร์เล็กกันอย่างจุดเลยกันแล้วเหลาถงมันเนี่ยมันชั้นรอชั้นรอเฮ้ยทำเดินไปเล็กกับบอลหมักเดาจู่ถ้ามีอพวกข้าอันนั่นแหละว่ามาแค่อพวกอาชันอพวกลอยถ้ามีกันตีเชียร์ฮาร์กันดีเป็นสันนั่งโซ่เลยอพวกคนเด็กมีสมองเลยเดี๋ยวจะกันเด็กๆตาก็จะไล่ทิ้งข้ามเมียไม่ดีอาเด็กบอกว่าของเงี้ยเราต้องการมันจะสู้อะไรอะอะไรหรออะไรชอบเลยสักเดียวไปดูชายขมอนตัวเล็กเลยโตดูชายที่เราไม่ได้แล้วชาวาบไหมซิงเกิลทาร์เก็ตเลยดินี่ก็หนักพอจะกับฮีบุงฮีบุงเจียงเดียวเราไปฟันจริงอ่ะโอ้นายส์บอมเพียนกสตาร์เก็ตเฮียนเต็งมาคือสักสไตล์ได้อันนึงไงใครสายเต็งก็ฟักกุลงี้จริงฟักกุลงี้เลยที่ไปนี่จะสปามเนี่ยนะใช่เบียร์สปามเลยเหรอเต็งแต่ก็เท่าก็ใครอยากว่าสเปนสเตเลนนี่ก็จะเป็นว่าใครนัวอีลูกาโดเลย
ก็รอให้กันแล้วกันครับปอนท็อปเทลนะเป็ดยังตัวนึงเป็ดยังนี่เอาฮะก็ต้องต่อตัวแล้วนะครับก็ต้องเลี้ยงหาลิบเอ็นหลักช่องๆเลยครับผมเล็กมาเลยนะฮะอันนี้ต้องเห็นอินเวสเตอร์อันนี้แปลต่ออันนี้แปลต่อมีเส้นกันแปลต่อเรดจิงเลยเนี่ย กูอ่ะฮันเก่งเสียอ่ะกูอ่ะกูอ่ะใส่เงี้ยลูกก็เล็กอ่ะเล็กแล้วซีดีอ่ะสเต็ปแล้วก็มาก็เต็มเอ็มเอสเล็กแล้ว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 เล
ปุ้งเฉาปบเล็กเราเล็กต่อเล็กแหละต่อเล็กเราเล็กเล็กแหละก็และซะแล้วมันเล็กแหละต่อมินบอลคูลเวลไม่นี่เนี่ยนี่ลงไม่ได้ตั้งแต่ก็ไม่ขัดกันนะอินติเล่นนะอินติเล่นนะเทคไทยตรงลงกิริลกิริลที่ดรอปยอมตัวมันทะลักดรอปโรอินติเล่นนะดรอปโรกูรุทะลักกูรุทะลักโอลติงกะร์สโอลติงกะร์ยัสโอ้โหยัสเลตอันเลตอันเลตอันเลตมอโดเบสเงี้ยเลยเซนเซนมอโดเบสเงี้ยเลยสเปลวิฟนัมเบอร์วันเอาเมื่อไหร่กันมาเหรออืมไม่ยังไม่ยังมันมาสิบสามรอบอ้าวเดรินส์นอนวีนลัดนอนไออันซิลโรลเนี่ยไงอย่างเดียวจี้จี้ดีค่ะซิลโรลนะครับและสองเตะฮิตวันนี้ด้วยมั้งครับผมสองเตะวันนี้ด้วยมั้งนะฮิเฮ้ยสปริงปองลุติบิกเฮ้ยวันดรอปทวีสปริงปองปองซูอันฟิกตัวลงแอคไควันช่วงทวีแม่มาปีมานี้เขาเห็นเราเห็นเพื่อนอืมแต่ฮันอาจจะอันเราละฟิกแล้วว่าเราละเทตัวเป็นปองค่ะฉันจำได้สักตอนเด็กไอ้เอพิกเจมปฐุมกับตัวมอตุลาฮันเชดอสไฟนัลประคัดเลยดีพมดีพมเฮ้ยมันปัดปัดเลยนะสองเดือนเจอมาเท่เลยต้องเท็จ